오늘 본문은 역대상 27장 16절부터 34절입니다. 그 중에서 31절부터 34절까지 읽겠습니다. 다윗 왕의 재산을 맡은 자들이 이러하였더라. 다윗의 숙부 요나단은 지혜가 있어서 모사가 되며 서기관도 되었고, 학모디 아들 여이엘은 왕자들의 수종자가 되었고, 아히도벨은 왕의 모사가 되었고, 아락 사람 후세는 왕의 벗이 되었고, 분하의 아들 여호야다와 아비아달은 아히도벨의 뒤를 이었고, 요압은 왕의 군대 지휘관이 되었더라. 아멘. 오늘 말씀의 제목은 위대한 심음이 위대한 결실을 거둔다 입니다. 본문은 다윗의 행정조직의 후반부인데 각 지파를 관할하도록 임명된 지방 행정관들의 명단이 기록되어 있습니다. 다윗이 행정구역을 재편성하고 지파들을 대표하는 행정관들을 임명한 것은 자신의 통치력을 강화하기 위함이 아니라 그동안 각 지파별로 분산되어 있었던 행정력을 중앙정부와 원활한 교류와 효율적인 행정 업무를 도모하기 위한 것이었습니다. 따라서 다윗의 정부는 강력한 중앙집권 국가이면서 동시에 각 지파의 특성과 자율성을 인정해주는 그런 체제였습니다. 특히 레위 지파의 두 사람이 지휘관으로 임명된 것은 거룩한 일을 우선순위에 두고자 하는 다윗의 신앙적 열심에서 나온 것입니다. 23절과 24절에 보면 실패로 끝난 다윗의 인구조사를 언급하고 있는데요. 여기서 다윗이 국력을 과시하는 교만한 마음에서 인구조사를 실시했지만 20세 이하의 인구는 조사하지 않은 것은 하늘의 별과 같이 많게 해주시겠다는 하나님의 약속을 믿었기 때문이라고 말씀하고 있습니다. 25절부터 31절은 다윗의 참모들과 궁전 안에서 헌신하고 봉사하는 자들에 대한 기록입니다. 사실 고대 군주 국가들은 왕실의 재정이 백성들의 세금으로 충당되었기 때문에 항상 무거운 세금은 백성들의 빈곤의 문제를 야기시켰습니다. 다윗은 이런 폐단을 없애기 위해 재정 전문가로 하여금 왕의 소유와 재산을 잘 관리함으로써 백성들에게 부담을 주지 않을 뿐 아니라 왕실 사업을 차질 없이 수행해 나아갈 수 있게 했습니다. 우리는 여기서 백성들의 주머니 사정을 배려하는 다윗의 선한 마음을 느낄 수 있습니다. 32절과 34절은 다윗 왕의 참모들에 대한 기록이에요. 다윗은 모든 면에서 탁월한 지혜와 능력을 지니고 있었지만 전문 분야에 대해서는 혼자 결정하지 않고 주변 참모들로부터 올바른 자문을 받는 구조로 편성했습니다. 다윗 왕의 손자인 르호보암이 이 구조를 깨트리면서 홀로 왕노릇하려 하다가 나라가 두 동강 나게 되죠. 본문의 결론은 다윗이 하나님의 선택을 받은 이스라엘이 하나님 앞에 합당한 나라가 되고 견고한 나라가 되어 번영과 평화를 누리도록 국가의 조직을 정비하고 합당한 인재를 뽑아 등용시켰습니다. 다윗은 자신이 왕으로서 감당해야 될 책임과 사명을 다한 것입니다. 이런 노력의 결과로 온 나라가 안정되고 부정부패가 사라지고 자연스럽게 부강하게 되었습니다. 이런 효율적인 행정조직이 솔로몬 시대에는 빛을 발하여 나라가 역사상 가장 발전하고 왕성하게 일어나게 됩니다. 다윗은 심는 역할을 했다면 아들 솔로몬은 거두는 역할을 했던 것이죠. 우리나라에도 이런 다윗과 같은 위대한 대통령이 나오기를 기도하게 됩니다. 갈라디아서 6장 7절에서 바울은 이렇게 권면했습니다. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 9절에 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 선을 행하여 심는다면 반드시 어느 때인가는 거두는 일이 생긴다는 것이죠. 이것은 사도 바울을 통해 말씀하시는 하나님의 약속입니다. 저희 교회 앞에서 계신 농부의 사계절을 지켜보면 봄에는 밭을 갈고 씨를 뿌리거나 모종을 심습니다.
농부가 씨를 뿌리면서 아까워하는 것을 본 적이 있습니까? 물에 떠내려가는 것처럼 묘목을 바라보며 어쩔까나 하고 우울해합니까? 아니죠. 힘차게 씨를 뿌리고 열심히 모종을 심습니다. 왜요? 이게 헛된 일이 아니라 곧 수확을 거둘 것이라고 확신하고 있기 때문이죠. 이것은 믿음의 법칙과도 같습니다. 믿음은 바라는 것들의 실상이요 보이지 못하는 것들의 증거니라. 내가 심은 이것이 쓸어 없어지지 않고 많은 열매를 거둘 것이라는 믿음의 법칙 말입니다. 농부의 봄은 고단하지만 희망을 심는 계절입니다. 우리의 한 주간으로 본다면 주일은 심는 날이요 평일은 거두는 날입니다. 기도가 심는 것이라면 응답은 거두는 것이요 전도가 심는 것이라면 회심은 거두는 것입니다. 헌신과 봉사가 심는 것이라면 칭찬과 상급은 거두는 것이요 충성이 심는 것이라면 면류관으로 거두는 것이죠. 콩 심은 데 콩 나고 팥 심은 데 팥 난다는 속담이 있는데 이 속담의 뜻은 심는 대로 거둔다는 뜻도 있지만 심지 않으면 거두지 못한다는 뜻도 있습니다. 좀 더 자세하게 다윗의 모범을 우리 개인 생활에 적용해 봅시다. 지금 내 삶의 규범을 찾고 신앙적으로 잘 살기 위해서는 우선 자신의 생활의 패턴을 좀 살펴보세요. 너무 쓸데없는 일에 시간을 낭비하고 있지는 않는지, 적절하게 일과 쉼이 균형을 이루고 있는지, 영적인 시간과 육적인 생활이 잘 조화로운지, 너무 과중한 업무로 가족과 함께 보내는 시간이 없는 것은 아닌지, 돈의 씀씀이도 내 수입에 맞추어 과도하게 지출은 하고 있지 않은지, 이렇게 자기 자신의 생활을 한번 점검해 보시기 바랍니다. 또 현실에 안주하지 않고 미래를 위해서 배우며 준비하고 있는지도 말입니다. 우리 개인적인 생활도 잘 점검하고 조화롭게 시간을 배치해 보십시오. 마치 다윗이 행정관들을 배치하듯이 말입니다. 그러나 우리가 명심할 점은요, 세상에서 우리가 아무리 열심히 살고 탁월한 성과를 내도 가정사역에 실패하면 모든 것이 허사로 돌아간다는 것을 명심하십시오. 특히 자녀들과 대화하는 시간을 아깝게 생각하지 마십시오. 우리의 가장 큰 투자는 가정에서 신앙교육이 이루어지고 소통하는 대화가 있는 화목한 가정을 경영하는 일입니다. 오늘은 금요일 가정예배가 있는 날입니다. 잊지 마시고 가족들과 저녁 시간을 보내며 주 안에서 화목을 누리시기 바랍니다. 기도드리겠습니다. 주님, 다윗의 효율적인 행정조직, 인사배치를 보며 우리도 자신의 생활을 규범있게 조직하고 영과 육이 조화를 이룰 수 있는 균형 있는 신앙생활을 하겠습니다. 주님 인도하여 주십시오. 무엇보다도 가정사역에 성공하는 주님의 제자가 되게 해주셔서 가정을 통해서 하나님께 영광을 돌리게 하옵소서. 예수님의 이름으로 기도 올립니다. 오늘은 찬송가 496장 새벽부터 우리 찬양을 통해서 주님 앞에 영광 올려드리겠습니다. 1절과 3절입니다. 새벽부터 우리 사랑함으로써 저녁까지 씨를 뿌려봅시다. 열매 차차 익어 곡식 거둘 때에 기쁨으로 단을 거두리로다. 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 기쁨으로 단을 거두리로다. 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 기쁨으로 단을 거두리로다. 씨를 뿌릴 때엔 나지 아니할까 염려하며 심히 애탈지라도 나중 예수께서 칭찬하시리니 기쁨으로 단을 거두리로다. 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 기쁨으로 단을 거두리로다. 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 기쁨으로 단을 거두리로다.